মাত। আচ্ছা, না রে গো। আজকে যে কিস্তি দিতে না, ডাইরেক্ট লইয়া যাইমু। ডাইরেক্ট লইয়া যাইমু অফিসো। ইয়ার্কি লাগাইছো, কিস্তির সময় আইয়া আনলে, হি? না রে গো, না। এ, রমজান আলী, কিতা অইছে? দৌড়স কেনে? ইয়া আল্লাহ, আজকে কিস্তির বার, কিস্তির ভয়ে আইছি। এ? আমার কাছেও তো কিস্তি নাই রে। দে দৌড়। এ রে, এ রে, এই ফুয়াইন, এই, কিস্তি দিয়া যাও। ইয়ার্কি করিও না, আজকে যেনো দেখমু, অনো দৌড়িমু। বাবা। দৌড়, দৌড়, দৌড়। ও শফিকুল ভাই, এ রে, তোমার কাছ থেকে কিতা আশা করছি না, শফিকুল ভাই? ইজ্জত ধরে নিছে রে বা। ও স্যার। ও স্যার, আজকে নাই বা কিস্তি। Sorry, sorry. ও মিয়া, দৌড়িলা কেনে আমারে দেখিয়া? ও স্যার, কইলাম নু কিস্তি নাই আমার গেছে, ওই না দৌড়িলাম। তুমি নু কইলা থানাত দিলাইবায় টেকা না দিলে। থানাত তো দিমু, তুমিতান কিস্তি তুলতে সময় লাম্বা আত লাম্বা পাও দেখাও, আর কিস্তি দিতে সময় কেনে ইতা করো? আচ্ছা শফিকুল ভাই, কউক্কা চাইন, আপনে আমারে দেখিয়া দৌড়িলা কেনে? জানে মারিলিছে। ও স্যার, আমার গেছে নু আইজকু কিস্তি নাই, এর লাগি দৌড় দিছি। দূর দুষ্ট, আমি তোমারে কইছি নি কিস্তি দিতায়? ও স্যার, রমজান আলীর সামনে উল্টা পাল্টা কুন্তা করিও না, আস্তা গাঁও ফাটাই দিব। ও, কিস্তি দেও, কিস্তি দেও বা। ও স্যার।